제가 코골이 치료를 하면서 근본적으로 코골이라는 용어 자체가 문제라고 생각하게 되었습니다. 이 단어가 가진 모호함 때문에 우리는 정말로 주목해야 할 중요한 사실을 놓치고 있었거든요. 우리는 숨을 쉴 수 있는 통로가 코와 입 두 군데가 있는데 왜 이 두 가지를 명확하게 구분하지 않고 그저 코골이라는 하나의 단어로 뭉뚱그려 표현해 왔을까요? 코로 숨을 쉴 때 나는 소리 코골이는 오히려 문제가 되지 않습니다. 진짜 문제는 입으로 숨을 쉴 때 발생하는 목골이인데 이는 수면 무호흡, 뇌 산소 부족, 심지어 심혈관 질환까지 초래합니다. 나 지금 목을 골고 있으니 살려줘 하는 이 목골이 소리, 코골이, 목골이 소리만 들어도 차이를 아시겠죠? 입을 벌리고 목을 고는 건 심각한 상태가 되기 전에 반드시 막아야 합니다. 어떻게 해요? 코슴 테이프로요.